บูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ อรุณสวัสดิ์ ธรรมสวัสดี ศรัทธาญาติโยม เฒ่าแก่อี่ป้ออี่แม่ตังหลาย สุมาอภัย กิ๋นน้ำอุ่นแล้วก็ได้ เสียงนี้ ใจ๋เปิ้นนักล้ำไป ปบกั๋นเจ๊าวันนี้ เจ๊าวันตี้ 9 เนาะ ตะวาตี้ 8 วันนี้วันตี้ 9 เดือนธันวาแล้วศรัทธา ศักราชพระพุทธา 2565 พระวรรษา ปบกั๋นวันนี้เป๋นวันศุกร์ วันศุกร์ วันสำบาย วันสุดท้ายของสัปดาห์เนาะ เดี๋ยวก็วันจันทร์ เดี๋ยวก็วันศุกร์ เดี๋ยวก็ต้นเดือน เดี๋ยวก็ปลาย วิทยุได้ยินเสียงอาตมา อาตมาต้องตื่นมาเตรียมตั๋วตั้งแต่ตี 2 ปู้นแล้วศรัทธาญาติโยมนะ เพื่อจะเตรียมตั๋วทำสมองหื้อตื่นอยู่ หื้อเวลามีคุณค่าสำหรับทุกๆ คนศรัทธา เจ้าของสถานีทุกสถานีตี้ได้เมตตามอบเวลาหื้อกับครูบาอาจ๋ารย์มา เปิ้นเสียสละทุนทรัพย์ ปัจจัยของเปิ้นเนาะ เป๋นก้าน้ำก้าไฟก้าใจ๊จ่ายอะหยังต่างๆ สะปะสะเปด บ่ใจ้ว่า โอ้ เปิดสถานีมันมีก้าใจ๊จ่าย ก้าใจ๊จ่ายนักหนาเนาะ ศรัทธาญาติโยม ก้าน้ำก้าไฟเนาะ ก้าไฟตี้จะใจ๊ในสถานีวิทยุนะ ถือว่าเป๋นก้าใจ๊จ่ายตี้สูง แอมป์ตี้เปิ้นใจ๊ส่งก็ดี เครื่องใจ๊ไฟฟ้าตี้มีอยู่ตังในหั้น คอมพิวเตอร์ก็ดี แล้วก็ในเรื่องของอินเทอร์เน็ตเนาะ ซึ่งจะต้องเป๋นสิ่งตี้จะต้องใจ๊ในทุกๆ สถานี ห้องฮับตี้ดี ห้องฮับตี้พร้อมตี้จะทำงาน เครื่องส่งเสาส่งอากาศ ทุกอย่างมันมีก้าใจ๊จ่าย ศรัทธา 1 ชั่วโมงนั้นบางสถานีเปิ้นเจ้ากั๋นเป๋นห้าหกปันนะ ศรัทธาญาติโยมตังหลาย แต่ตางสถานีวิทยุในเครือข่ายคลื่นสีขาวของเฮาตี้ครูบาอาจ๋ารย์ดูแลอยู่ ก็มีป้อเลี้ยงเอียงคำ เจ้าของของเปิ้นเป๋นนักธุรกิจ เป๋นคนตี้ใจ๋ดีใจ๋งาม มอบเวลาหื้อกับครูบาอาจ๋ารย์มาก็เป๋นเวลาตี้มีคุณค่า ศรัทธา ฉะนั้นเฮามาจัดรายก๋านหื้อเปิ้น มาจัดรายก๋านตรงนี้ ส่งเรื่องราวดีๆ ไปหื้อศรัทธาญาติโยมตางบ้าน ถ้าบ่เตรียมตั๋ว ถ้าบ่มีข้อมูล บ่มีสิ่งดีๆ มาแบ่งปั๋น เอาแต่สนุกสนานม่วนนั้น แล้วก็บ่เกิดประโยชน์หยังกับศรัทธาญาติโยม บ่เกิดประโยชน์หยังกับตั๋วเก่า มันก็เสียเวลาตึงเปิ้นตึงตั๋ว เสียเวลาของตางสถานี เสียเวลาตี้ครูบาอาจ๋ารย์ได้มอบหมายมาหื้อเฮา แทนตี้จะเกิดประโยชน์ก็บ่เกิดประโยชน์อะหยังสักอย่าง มันก็เสียเวลาตึงเปิ้นตึงตั๋วอย่างตี้ว่านั้น ตี้สำคัญตี้สุดก็คือเจ้าของตี้เปิ้นอุตส่าห์มอบเวลาหื้อกับครูบาอาจ๋ารย์ก็จะผิดหวังในสิ่งตี้เกิดขึ้น แทนตี้จะได้ประโยชน์เต็มตี้กลับบ่ได้ประโยชน์สักกำเนาะ ฉะนั้นก็ต้องตื่นมาเตรียมตั๋ว จริงๆ แล้วบ่ใจ้ก้าตื่นมาเตรียมตั๋วทุกวัน เวลาตี้เฮียนฮู้เล่าเรียนมา ศึกษามา อันนั้นก็คือส่วนสำคัญในก๋านตี้จะมาทำหื้อ มานั่งจัดรายก๋านหื้อกับศรัทธาญาติโยมได้ ศรัทธา มีเวลาก็ต้องอ่านหนังสือ มีเวลาก็ต้องฟังเรื่องนั้นเรื่องนี้ตี้เป๋นสาระ มีโอกาสฟังครูบาอาจ๋ารย์เปิ้นจัดรายก๋านก็ฟัง เก็บข้อมูลสิ่งต่างๆ ไว้ ได้ประโยชน์หมด ศรัทธา ครูบาอาจ๋ารย์แต่ละรูปแต่ละองค์กว่าจะมาจัดรายก๋านหื้อเฮาฟังได้นี้ เปิ้นอ่านมาบ่ฮู้กี่รอบ เปิ้นปฏิบัติมาบ่ฮู้กี่หนกี่ครั้ง ศรัทธา จ๋นแน่ใจ๋ จ๋นเข้าใจ๋ เถิงจะเอามา นำมาบอกมากล่าวหื้อศรัทธาญาติโยมได้ฮับไปปฏิบัติ นำมาเปิดเผยหื้อศรัทธาญาติโยมฮับไปปฏิบัติ นี่ศรัทธา มันจ๋ำเป๋นเนาะ ก๋านตี้ โอ้ จัดรายก๋านแล้ว โอ้ บ่มีข้อมูลหยังสักอย่าง มานั่งฮับโทรศัพท์บ่ดายนั้น มันก็บ่เกิดประโยชน์กับใผตังนั้น มันก็ฮับโทรศัพท์ได้ก็อู้กั๋นเหียบ่ดาย ก๋านจัดรายก๋านนี้เป๋นสิ่งตี้ต้องเตรียมตั๋วเตรียมต๋น เหมือนกับเฮาไปเตสน์งานนึ่งเหมือนกั๋น ศรัทธาญาติโยม 1 ชั่วโมง เตสน์ 1 ชั่วโมงนี้ก็เตรียมข้อมูลไป หื้อมันได้นักกว่า 1 ชั่วโมง บ่ใจ้ว่าหมดชั่วโมงแล้ว โอ้ เตี้ยไปลืมอะหยังต่างๆ เหีย โอ้ ต๋ายแล้ว เตสน์ได้ 30 นาที จากนั้นบ่ฮู้จะอู้หยังแล้ว นั่งดักจื้อกื้ออีก ข้อมูลสิ่งตี้จะต้องมีในต๋นในตั๋วในหัวในสมองของเฮา มันต้องมีนักกว่าตี้เฮาจะเอามาอู้ ต้องศึกษาเล่าเรียน ต้องเฮียน ต้องฮู้ ต้องจด ต้องจ๋ำนะ เถิงวันนี้ไปไหน โอ้ ฟังครูบาอาจ๋ารย์อู้เรื่องนี้นั้นเรื่องนี้ก็จดไว้ จ๋ำไว้ ถ้าจ๋ำบ่ได้มันบ่ปอก็ต้องจดนะ ส่วนใหญ่มันต้องอาศัยจด มันขี้ลืม ศรัทธาญาติโยมเนาะ ก็ได้จัดรายก๋านวันนี้แตน เข้าแตนตุ๊ลุงของศรัทธาญาติโยมนะ ตุ๊ลุงเปิ้นไปปฏิบัติศาสนกิจ ไปจ้วยงานครูบาอาจ๋ารย์เนาะ แหมวันสองวันก็ได้มาปบปะกั๋นแล้วนะ คราวก่อนเปิ้นแตนอาตมา คราวนี้อาตมามาแตนเปิ้นเล่า ส่ายมือกั๋นเร็วขนาด บ่กี่วันก็ได้มาส่ายตุ๊ลุงแล้วเนาะ อาตมา คราวก่อนตุ๊ลุงเปิ้นได้มาดูแลรายก๋านหื้อ วันจันทร์ตี้อาตมาจัดตุ๊ลุงก็เข้าแตนเนี่ย บ่าเดี่ยวตุ๊ลุงเปิ้นจัด 3 วันนะศรัทธา วันต๋อนเจ๊าอย่างอี้นี่ก็คือวันพฤหัส วันศุกร์ วันพุธ พฤหัส ศุกร์เนาะ วันนี้ก็อาตมาแตนมา ตะวาวันนี้ แล้วก็ตะวาวันซืน ตะวาแล้วก็วันนี้เนาะ แต่วันพรุ่งนี้ท่านอาจ๋ารย์พระครูเปิ้นจะเข้ารายก๋านเนาะศรัทธา วันนี้ก็เข้ารายก๋านท่านพระครูอภิวัฒนวิกรม ตี 5 เถิง 6 โมง เปิ้นก็จะเข้ารายก๋าน ซึ่งเวลานั้นก็จะมีเครือข่ายเนาะ ของสถานีวิทยุหลายสถานี เดี๋ยวต้านอาจ๋ารย์เปิ้นก็จะแจ้ง อนุโมทนาขอบคุณกับศรัทธาญาติโยมเจ้าของสถานีทุกสถานีตี้มอบเวลามาถวายครูบาอาจ๋ารย์ หื้อได้ใจ๊ประโยชน์ตรงนี้ในก๋านเผยแผ่พระธรรมคำสั่งสอนของพระพุทธเจ้า ไปสู่บ้านสู่เฮือน สู่บ้านสู่จองของศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตุ๊กสารทิศ บ่ฮู้ตี้ไหนพ่อง เถิงวันนี้ก็บ่ได้ฮู้จักศรัทธาค่อยคบนะ เปิ้นฮู้จักเฮา เฮาบ่ฮู้จักเปิ้นเนาะ เพราะคนตี้ฟังเปิ้นมีมากมีหลายอยู่หลายตี้หลายแห่ง บางพ่องฟังแล้ว โอ้ อี่แม่บ่กล้าโทรนะ บ่ฮู้จะอู้หยัง บ่ฮู้จะอู้อย่างใด บางท่องโทรมา โอ้ เจริญพรศรัทธา เจริญพรอี่แม่ อี่แม่ก็เจริญพรตุ๊เจ้ามา เออ งงกั๋นไปเนาะ ตะกี้ชั่วโมงแรกอาตมาภาพได้อู้เถิงว่า โอ้ แสงสว่างของโลกคือพระอาทิตย์นี้ ยามตี้โลกขาดแสงแห่งอาทิตย์ ย่อมมืดมิดมองอะไรก็บ่หัน แสดงว่าพระอาทิตย์คือแสงสว่างของโลกศรัทธา ยามเมื่อจิตขาดปัญญาพาลำเข็ญ ย่อมบ่เห็นดีชั่วที่ตั๋วทำ ถ้าจิตใจ๋ของเฮามืดเนาะ ศรัทธาญาติโยม ยามตี้โลกขาดแสงอาทิตย์ก็มืด ยามตี้จิตใจ๋ของเฮาขาดปัญญาก็จะปาจิตใจ๋หื้อมืดเหมือนกั๋น บ่ฮู้ว่าสิ่งตี้ตั๋วเฮาทำนั้นเป๋นความดีหรือความบ่ดี เป๋นความดีหรือว่าความชั่ว ทีนี้ในเรื่องของปัญญาศรัทธาญาติโยม ในตี้นี้ระบุว่า ยามเมื่อจิตขาดปัญญาพาลำเข็ญนี้ ขาดปัญญาก็คือขาดความฮู้ ปัญญาหรือว่าความฮู้มันจะเกิดขึ้นได้อย่างใดพ่อง ศรัทธา ทำไมมันเถิงขาด มันขาดก็คือมันมี เนี่ย มันมีเพราะหยัง ถ้าบ่มีก็แสดงว่าคนคนนั้นบ่ได้ยิน บ่ได้ฟัง บ่ได้ฮ่ำ บ่ได้เฮียน บ่ได้กึ๊ด บ่ได้อ่าน บ่ได้เขียน บ่ได้ปฏิบัติ ศรัทธาญาติโยม อัน โอ้ มันเกิดอย่างขึ้นอย่างใดพ่อง ถ้าปัญญามันจะเกิดขึ้น เกิดขึ้นโดยเหตุใด ก็เกิดขึ้นจากก๋านตี้เป๋นคนตี้ได้ฟัง ได้อ่าน ได้ฮ่ำ ได้เฮียนมา โดยวิธีก๋านต่างๆ อาจจะดูมา ดูใน บ่าเดี่ยวดูในโทรศัพท์ก็ได้ ศรัทธา ดูจากหนังสือก็ได้ ฟังจากคนตี้เปิ้นมีความฮู้ ถ้าเฮาเป๋นนักเรียน ไปโรงเรียน ไปโรงเรียนเพื่อจะหยัง เพื่อจะเฮียนหนังสือ เฮียนหนังสือก็คืออ่าน ไปอ่านหนังสือ ครูเปิ้นจะฝึก ก ข ก ก ตั้งแต่เล็กแต่น้อย ก ข ก ก บวกเลข คิดเลข ผสมคำอะหยังต่างๆ เฮียนวิชานั้น เฮียนวิชานี้ ภาษาไทย ภาษาอังกฤษ คณิตศาสตร์ นะ หลายวิชา ศรัทธาญาติโยม ไปฟังจากครูบาอาจ๋ารย์ ไปเฮียนต๋ามหลักสูตรตี้เปิ้นจดเปิ้นจ๋ำมา เออ เฮาไปเฮียนอย่างเดียว ไปฟังอย่างเดียว ไปอ่านอย่างเดียว ได้ก็ได้ แต่ว่าถ้าเฮาฟังอย่างเดียว เฮาฟังแล้ว เฮาอ่านแล้ว เรียกว่าสุตตมยปัญญา ฟังแล้วก็เอามาคิด ศรัทธาญาติโยม เอามาคิด เอามาพิจารณา เอามาแยกแยะ เรียกว่าจินตมยปัญญา ตะกี้สุตตมยปัญญาข้อตี้นึ่ง ปัญญาเกิดจากก๋านฟัง ก๋านอ่าน แล้วก็ก๋านเขียน ก๋านอ่าน ก๋านเขียน ก๋านท่อง ก๋านบน อันนี้เป๋นสุตตมยปัญญา ศรัทธา เพื่อจะหื้อจดจ๋ำ พอจดจ๋ำได้แล้ว ก็ต้องเอามาคิดพินิจพิจารณา มาแยกแยะ มาสอบสวนหาเหตุหาผล หาผลว่า เออ อันนี้มันถูกต้องแต๊กา เอามาคิดมาแยกมาแยะต๋ามเหตุต๋ามผลผ่อ พอคิดแยกแยะต๋ามเหตุต๋ามผลนี้ เปิ้นเรียกว่าก๋านเอามาตรึกตรอง เอามาพิจารณา เรียกว่าจินตมยปัญญา เฮาจ๋ำได้อย่างเดียว ถ้าเฮาบ่มาคิด เอามาพิจารณา ศรัทธา อย่างธรรมของพระพุทธเจ้านี้ ถ้าฟังอย่างเดียวนะ จดจ๋ำอย่างเดียวก็เป๋นคัมภีร์เปล่า พระองค์บอกว่าเป๋นคัมภีร์เปล่า จ๋ำอย่างเดียวเป๋นนกแก้วนกขุนทองตี้จ๋ำได้บ่ได้ นกแก้วนกขุนทองนี่มันจ๋ำได้ แต่มันคิดบ่ได้ ศรัทธา แต่ถ้าเฮาเป๋นมนุษย์นี่เฮาจ๋ำได้ นอกจากจ๋ำได้แล้ว เฮาก็ควรจะเอามาพินิจพิจารณา เอามาคิดมาแยกมาแยะ ว่ามันถูกต้องหรือบ่ถูกต้อง กึ๊ดแยกแยะ เต้าอั้นยังบ่ปอ ต้องเอามาปฏิบัติตวย ศรัทธาญาติโยม ปฏิบัติเรียกว่าสุตมยปัญญา จินตมยปัญญา และภาวนามยปัญญา ปัญญาเกิดจากก๋านเอามาปฏิบัติ อันนี้สำคัญตี้สุดศรัทธา เฮาเฮียนฮู้มา เฮาเฮียนฮู้ในเรื่องของ สมมุติว่าธรรมทำหื้อคนสำเร็จเนี่ย อิทธิบาทสี่นี่นะศรัทธา ฉันทะ วิริยะ จิตตะ วิมังสา อันนี้เฮาท่องเฮาจ๋ำมา เออ เอามากึ๊ดมาผ่อแยกแยะ เออ ฉันทะนี่มีความสำคัญแต๊โล ฉันทะคือความปอใจ๋ ฉันทะ วิริยะ จิตตะ วิมังสา อันนี้ก็อยู่ในข้อนี้แหละ ข้อตี้สุตมยปัญญา จิตตมยปัญญา ภาวนามยปัญญา ก็เหมือนกั๋น ลักษณะเดียวกั๋นนี้เนาะ เออ คือเมื่อฟังแล้ว เมื่อกึ๊ดพินิจพิจารณาแล้ว เอามาภาวนา เอายกสู่ปัญญาพิจารณาจั้นลึกซึ้งแหมกำนึ่ง มันก็จะหันปรากฏขึ้น เกิดขึ้น อย่างธรรมะของพระพุทธเจ้าเนี่ย ศรัทธาญาติโยม ศีล สมาธิ ปัญญา ตาน ศีล สมาธิ ปัญญา โอ้ ตาน เฮาฮู้เรื่องตาน เฮียนเรื่องตาน ตานนั้นตานนี้ เฮาก็ทำตาน พอทำตานถูกต้องก็เกิดกุศลขึ้นในใจ๋ ฮักษาศีลหื้อถูกต้อง ทำฮักษาศีลหื้อดีหื้อบริสุทธิ์ กุศล ความสุขก็เกิดขึ้นในใจ๋ อันนี้เฮาพิสูจน์แล้ว เฮาทำแล้ว เฮาพิสูจน์แล้ว เฮาหันผลแล้ว ปฏิบัติ ก๋านปฏิบัติ ก๋านพิสูจน์ด้วยก๋านปฏิบัตินั้นคือก๋านพิสูจน์จริง เฮียนฮู้เรื่องศีล ฮับศีลมาห้าอย่างนั้น โอ้ ศีลข้อตี้นึ่งห้ามฆ่าสัตว์ เออ เฮาบ่ฆ่าสัตว์ เฮาบ่ฆ่าสัตว์ตัดจีวิต อะหยังเกิดขึ้นกับเฮาพ่อง เพราะเฮาบ่ฆ่าสัตว์ เฮาก็ก๋ายเป๋นคนมีเมตต๋า หันสัตว์ก็เมตต๋าเอ็นดู เพราะคนตี้เมตต๋าเอ็นดูสัตว์นี่ สัตว์มันก็เมตต๋าเอ็นดูคน สัตว์สัมผัสได้ ฟังแล้วเฮาเอามาพิจารณา พิจารณาแล้วเอามาปฏิบัติ เอามาปฏิบัติมันก็เกิดผล เอามาปฏิบัติมันก็เกิดผล พอเกิดผลแล้วเฮาก็เสวยผลนั้น ศรัทธา ถ้าช่องทางตี้ทำหื้อเกิดปัญญา เฮาฟังสิ่งตี้ดี เฮามากึ๊ด กึ๊ดแล้วก็ทำ พอทำแล้วสิ่งตี้จะดีตี้เกิดขึ้นกับเฮาก็คือปัญญา อย่างเรื่องของศีล เฮาฟังแล้วเฮามาทำ มาปฏิบัติ บ่ว่าข้อใดทุกข้อตี้เกิดขึ้น เฮาปฏิบัติเรียบร้อยแล้ว โอ้ ปรากฏว่าศีลเฮาบริสุทธิ์ ศีลเฮาบริสุทธิ์ ศีลเฮาสะอาด ศีลเฮาผ่องใสนี้ ทำหื้อจิตใจ๋เฮานี้ผ่องใส ร่างก๋ายผ่องใส จิตใจ๋ผ่องใส อานิสงส์ก็เป๋นความสุข ศรัทธาญาติโยม ศีล สมาธิ ปัญญา สมาธิ เฮาเฮียนเรื่องสมาธิ เปิ้นว่า โอ้ ก๋ำหนดลมหายใจ๋เข้าออก ถ้าฟังบ่ได้ บ่เอามากึ๊ด บ่มาพิจารณา เอ๊ะ มันถูกต้องก่อจา ก๋ำหนดลมหายใจ๋เข้า หายใจ๋เข้ายาว หายใจ๋ออกยาว เออ มันดีก่อจา พิจารณาว่าน่าจะดีนะ น่าจะดี ถ้ามันจะหื้อว่ามันดีแต๊กับบ่แต๊ ก็ต้องเอามาปฏิบัติ โอ้ ก๋ำหนดลมหายใจ๋เข้าออก หายใจ๋เข้ายาว เออ หายใจ๋ออกยาว ระบายลมหายใจ๋ เออ ฮู้สึกว่าร่างก๋ายมันกระปรี้กระเปร่าสดชื่นขึ้น สติปัญญามันเฉียบแหลม กึ๊ดหยังก็ กึ๊ดหยังแป๊บๆ ก็ โอ้ สามารถประมวลผลได้เร็ว แล้วก็เฮียนฮู้อะหยังได้เร็ว จดจ๋ำอะหยังได้ง่าย อย่างอี้นี้แสดงว่าได้ผลแล้ว ในก๋านตี้สร้างปัญญาหื้อเกิดขึ้นกับตั๋วเก่า เริ่มต้นจากก๋านฟัง แล้วก็ข้อตี้สอง สุตมยปัญญา แล้วก็ข้อตี้สอง จินตมยปัญญา ปัญญาเกิดก๋านจินตนาก๋าร ก๋านกึ๊ด ก๋านพินิจพิจารณา พินิจพิจารณาก๋านกึ๊ดแบบนั้นนี้ ก็ยกขึ้นสู่ก๋านภาวนา คือก๋านปฏิบัติจั้นสูง เอามาปฏิบัติ ศรัทธา เป๋นความกึ๊ดแล้วมันจะบ่สำเร็จ ถ้าเฮาบ่เอามาปฏิบัติ ก๋านปฏิบัติ ก๋านทำ เอาความฮู้มาทดสอบ เอามาทำนั้น เปิ้นเรียกว่าภาวนาปัญญา ถ้าเป๋นความฮู้ตางโลกก็เอามาทำ เอามาเยียะ เอามาทดสอบเยียะ เออ ได้ผลเป๋นประก๋านใด ถ้าสมมุติเป๋นนักลงทุน ฟังเปิ้นมา ฟังว่า โอ้ อันพอร์ตลงทุนอันนี้ ก๋านลงทุนกับอันนี้ได้ก๋ำไร ทำได้ก๋ำไรดี เพราะคนก่ำลังมีความต้องก๋าน ได้ข้อมูลมาก็เอามาคิดมาแยกมาแยะ มันมีเหตุมีผลโลเนี่ย คนเปิ้นต้องก๋านสิ่งนี้ ถ้าเฮาลงทุนไปสิ่งนี้ เฮาคงจะได้ก๋ำไร เมื่อลงมือทำไปแล้ว มันก็เกิดก๋ำไร เกิดก๋ำไรก็เป๋นรายได้ นี่ศรัทธา ส่วนธรรมะก็เช่นเดียวกั๋น ก๋านปฏิบัติธรรมของพระพุทธเจ้านั้น เมื่อฟังมาแล้ว ก็เอามาคิดพิจารณา พิจารณาเรียบร้อย ทีนี้ก็มายกมาสู่ก๋านภาวนา ก๋านเอามาปฏิบัติ พอเอามาปฏิบัติถูกต้องแล้วกา นี่ ใจ๊ความภาคเพียรในก๋านปฏิบัติ ฉันทะ วิริยะ จิตตะ วิมังสา มีความฮัก มีความชอบ แล้วก็ต้องมีความภาคเพียร มีความภาคเพียรคือวิริยะนะ วิริยะ จิตตะ ก๋านคิด แล้วก็วิมังสา ก๋านใคร่ครวญ ก็ลักษณะเดียวกับก๋านภาวนา ศรัทธา สิ่งเหล่านี้ก็จะทำหื้อเฮาเกิดปัญญาขึ้น เมื่อเกิดปัญญา มีปัญญาขึ้นมา จิตใจ๋ตี้มันมืดมันมัว ความมืดมิดตี้คลุมจิตใจ๋ของเฮาอยู่ มันก็จะมลายหายไป เพราะแสงสว่างแห่งปัญญาเกิดขึ้น ส่องสว่างขึ้นไปในจิตในใจ๋ กิเลสตัณหาอะหยังต่างๆ มันก็จะเกิดขึ้นในจิตในใจ๋เฮาบ่ได้ เฮาฮู้ตันมันเหียแล้ว อย่างตี้พระพุทธเจ้าบอกว่า โอ้ นายช่างผู้ปลูกเรือน ผู้สร้างเรือน บ่าเดี่ยวนี้ต้านจะสร้างเรือนหื้อเฮาบ่ได้แหมแล้ว เฮาหันแล้วว่าต้านสร้างเรือนแบบใด เฮาหักจ้อของต้านเหียแล้ว เนี่ย เฮาทำลายจ้อฟ้าใบระกาของต้านแล้ว ก็คือทำลายกิเลส ทำลายตัณหา ความอยากตี้เกิดขึ้นในจิตในใจ๋ของพระองค์ ตัณหาคือสิ่งตี้เป๋นบ่อเกิดแห่งอวิชชา เมื่อมีตัณหาย่อมมีอวิชชา เมื่อมีอวิชชา ย่อมมีผัสสะ ผัสสะ เวทนา ตัณหา อุปาทานต่างๆ มันเกิดขึ้นโดยก๋านอาศัยซึ่งกั๋นและกั๋นเกิดขึ้น นี่ศรัทธา เฮามีความยึดมั่นถือมั่น เกิดจากเฮามีตัณหา ตัณหา อวิชชา อวิชชานามรูป นามรูป สลายตนะ สลายตนะ เวทนา เวทนา แล้วก็วิญญาณ นามรูปก็เวียนกั๋นไปอย่างอี้ศรัทธา วนเวียนกั๋นเกิดอย่างอี้ พระพุทธเจ้าหันว่า โอ้ เมื่อมีตัณหาจึงมีอุปาทาน ฮู้นี่ เมื่อมีอุปาทานก็มีนามรูป อารูป อายตนะ อายตนะก็เกิด อายตนะภายในภายนอกกระทบกั๋น หันสิ่งนั้นหันสิ่งนี้ มีความยึดมั่นถือมั่น โอ้ มันเกิดขึ้นอย่างอี้โลเนี่ย ผัสสะก็เป๋นผัสสะตี้เกิดอุปาทานเข้าไป อุปาทานตี้เกิดขึ้นในผัสสะหั้น ก็เป๋นทุกข์ เป๋นสุข เป๋นบ่ทุกข์บ่สุข อะหยังต่างๆ อย่างอี้เนี่ย มันทำหื้อวงจรกิเลสเกิดขึ้น ถ้าจะหักวงจรกิเลสก็คือไปหันว่า โอ้ มันเกิดขึ้นอย่างอี้นี่เอง เพราะอวิชชาจึงมีตัณหา เพราะมีตัณหาจึงมีอุปาทาน ถ้าจะตัดมันได้ก็คือตัดตี้ตัณหา ตัณหามันเกิดขึ้นไหน ตอดขึ้นต๋อนผัสสะ ผัสสะมันเกิดขึ้น ถ้าผัสสะตี้มีกิเลสตัณหา มันก็เป๋นยึดมั่นถือมั่น ถ้าผัสสะตี้เกิดขึ้นนี้มีสติมาตันเป๋นปัญญา ความทุกข์ก็บ่เกิด อันนี้คือพระองค์ได้หันได้มีปัญญา สามารถเอาชนะความโลภ ความโกรธ ความหลง ตี้เป๋นเหมือนเมฆหมอกในจิตวิญญาณของพระองค์ จิตใจ๋ของพระองค์ได้ ได้หันทุกอย่างต๋ามความเป๋นจริง ต๋ามความเป๋นจริง ต๋ามธรรมชาติแต๊แดดแต่เดิมมา ธรรมชาติแต๊ของชีวิตทุกสรรพสิ่งในโลกนี้ก็คืออนิจจัง ทุกขัง อนัตตา กำว่าอนิจจัง ทุกขัง อนัตตานี่ โอ้ ใผก็ว่าได้ศรัทธา แต่ว่าเข้าไปหันสภาวะนั้นจริงๆ มันบ่ง่าย ความเป๋นอนิจจังของทุกอารมณ์ตี้เกิดขึ้นในจิตใจ๋ของเฮา อนิจจังบ่ใจ้ว่าในด้านร่างก๋ายอย่างเดียวนะศรัทธา ในด้านจิตใจ๋นี้มันเร็วจ๋นชนิดตี้ว่าเฮามองบ่หัน ความเป๋นอนิจจังของทุกสิ่งทุกอย่าง อย่างตะกี้ อย่างเฮาคิดเรื่องนั้นเรื่องนี้อยู่เนี่ย ความคิดของเฮามันก็บ่เที่ยง มันเกิดขึ้น สักกำมันก็จะเป๋นความคิดใหม่เข้ามา มันหายไปกำใดเฮาก็บ่ฮู้ นี่ศรัทธา อนิจจังนี่ ทุกขังนี่คือสภาวะตี้มันทนอยู่ได้บ่เมิน ความคิดก็ดี อะหยังก็ดีตี้มันเกิดขึ้นกับเฮาเนี่ย ตี้มันปรุงแต่งขึ้นมา อยากได้โน้น อยากได้นี้ เกลียดอันนั้น เกลียดอันนี้ จังอันนั้น จังอันนี้เนี่ย มันเกิดขึ้นบ่เมิน แต่เฮาบ่ค่อยได้ใส่ใจ๋ บ่ได้หันภาวะก๋านเกิดของมัน มันเกิดขึ้นมันก็ตั้งอยู่ได้ยาก มันก็ตั้งอยู่ได้บ่เมิน มันก็หายไป เกิดขึ้นตั้งอยู่และดับไป ทีนี้จะแสวงหาเซาะหาว่า โอ้ ตั๋วต๋นมันอยู่ต้านไหน ก็บ่มีตั๋วต๋นแหมเมาะศรัทธา มันจะเกิดขึ้นต๋อนเมื่ออารมณ์กาสิ่งต่างๆ มันมาบรรจบกั๋น มันพร้อมกั๋น มันก็เกิดขึ้น แล้วมันก็ตั้งอยู่ แล้วมันก็ดับไป เกิดขึ้นตั้งอยู่ดับไป พระพุทธองค์ พระองค์ได้หันภาวะทุกสิ่งทุกอย่าง ก๋านเกิดของอารมณ์ของพระองค์เป๋นไปต๋ามความเป๋นจริงแบบนี้ เออ มันอยู่บ่เมิน มันเกิดขึ้นตั้งอยู่ดับไป มันเกิดขึ้นเพราะอวิชชาตัณหาอุปาทาน อวิชชาตัณหาอุปาทานโลย เมื่อเห็นด้วยปัญญาตี้แต๊จริงก็เอาชนะกิเลสตัณหาได้ เอาชนะตัณหาตี้เกิดขึ้น ทุกคนมีกิเลส มีตัณหาเกิดขึ้นในจิตในใจ๋ของเฮาทุกคนศรัทธา ฉะนั้นเฮาก็ทุกคนก็ต้องมีหน้าตี้เยียะจาใดหื้อกิเลสกิตัณหานี้ มันเกิดขึ้นกับเฮา แล้วเฮาฮู้ตันมัน เอาปัญญาไปฮู้ตัน บ่หื้อมันมาครอบงำทำร้ายเฮา ทำร้ายคนตี้เฮาฮัก ทำร้ายคนตังหลาย คนเฮาตี้ยังตี๋รันฟันแทง ตี้ยังฆ่าฟัน ยังแย่งชิงกั๋นอยู่ เพราะบ่ฮู้ตันกิเลส ตี้มันเป๋นตั๋วยุ ตั๋วยง ตั๋วแหย่หื้อเฮาเนี้ย มีความตุ๊กข์ขึ้นมา แล้วก็ไปทำร้าย ทำลายคนอื่น ศรัทธาญาติโยม วันนี้อาตมาก็ได้อู้จ๋าเกี่ยวกับเรื่องของโลก เรื่องของจิตเนาะ โลกภายนอกอาศัยอาทิตย์เป๋นแสงสว่าง แต่จิตใจ๋ของทุกคนนี้อาศัยปัญญาเป๋นแสงสว่างเนาะ ก็ได้อู้จ๋ามาเป๋นเวลาพอสมควร ชั่วโมงแรกนั้นบ่ได้เปิดสายเนาะ เอาชั่วโมงนี้ก็จะเปิดสายเร็วขึ้นมาหน้อย บ่าเดี่ยวตี 4 37 นาที เพื่อจะหื้อศรัทธาได้มาแบ่งเบา ได้อู้ได้จ๋าแลกเปลี่ยนกั๋นไปก็ได้เนาะ ใผมีหยังดีๆ ก็มาแบ่งปั๋นกั๋น เพราะแฟนรายก๋านศรัทธาตี้ฟังรายก๋านส่วนใหญ่ก็เป๋นผู้ตี้มีกำฮู้เนาะ หลายคนเป๋นศิลปิน หลายคนเป๋นนักประพันธ์นะ อย่างแม่สายพิณเนี่ย แม่สายพิณ บ้านตงซาน บ้านเดียวกับอาตมานะ ก็เป๋นญาติโยมตี้ใก้ชิดกั๋นพอสมควร อยู่บ้านบ่ไก๋กั๋นตวย แล้วเป๋นคนตี้ฮู้จักกั๋นมาก่อนตวย โยมแม่สายพิณ บ้านตงซานนี่ก็เก่งเนาะ ซอทอ จ๊อยซอนี่เก่งนะ แล้วก็โยมแม่สายทอง สายเหมือนกั๋น สายทองละปูนนี่ก็ โอ้ กำค่าวกำเครือกำโคงกำกลอน เป๋นกำนักปราชญ์บัณฑิตตึงนั้น หลายคน แม่น้อยกาดก้อมนี่ก็ดี นี่เก่งนะ หลายต้านหลายคน เอาละเนาะ จะแบ่งเวลาหื้อได้โทรมาอู้มาจ๋ากั๋น แบ่งปั๋นเวลาหื้อศรัทธาได้มีโอกาสมาออกรายก๋านตวยกั๋นพ่อง เป๋นรายก๋านหน้าหมู่อย่างตุ๊ลุงว่านั้นนะเนาะ เอา ปี้น้องมาสายแรก แม่อุ๊ยอิน แม่สาบสะเมิง เจริญปอน แม่อุ๊ยอิน ค่ะเจ้า แม่อุ๊ยฟังตั้งแต่ตี 3 แล้วเนอะ โอ้ ตี 3 แล้วกาเจ้าเนาะ เออ ตื่นตั้งแต่ตี 1 แล้วนะ โอ้ ตื่นก่อนเฮา บ่ได้โทรมาหาเนาะ ตี 1 เนาะ เจ้า ฟังเรื่องของตี้ต้านอู้บ่าเก่านะ เจ้า แม่อุ๊ยเป๋นสาวนี่ ถ้าจะงามสักหน้อยเนาะ เออ เนี่ย ตำรวจเนาะ เออ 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 สมัยนั้นต๋ามโกมไฟน้ำมันก๊าซอะ ปั่นไฟเนาะ บ่าว เอาตำรวจมาแอ่วนี่ โอ้ รถตี้ของภาคมานี่ 5 กิโล 6 กิโลกั๋นเนอะ เตียวมานะ มานั่งตักแม่อุ๊ยปั่นไฟ หื้อแม่อุ๊ยสอนปั่นไฟ เปิ้นมีอารมณ์ มีความกึ๊ด มีความอะหยังสักอย่างละอ่อนมาก่อนเนาะ เออ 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 อ๋อ ถ้าเป๋นสมัยบ่าเดี่ยวนี้ โอ้ เสร็จแล้ว โอ้ เสร็จแล้วเนาะ เออ นั่นก็มีความฮู้สึกต่างๆ อย่างเมื่อก่อนมันมีทีวี มีอะหยังหื้อผ่อเนาะ เออ เออ ได้หันหยัง เออ บ่าวตำรวจกา บ่าวเป๋นตำรวจกา เป๋นตำรวจอะ แม่อุ๊ยก็เป๋นสาวแล้ว เออ มานั่งตักอุ๊ยกา เออ เปิ้นมาประจ๋ำอยู่โรงพักสะเมิงแล้ว อยู่อำเภอสะเมิงแล้ว เออ แล้วก็ได้อี่ป้อเป๋นตำรวจก็บ่ใจ้ ใจ้เหรอ โอ้ อันกับมี แฟนแม่อุ๊ยก็เป๋นตำรวจอะ อ๋อ แฟนบ่ได้เนาะ เป๋นสาว นะ เป๋นสาวก็ถ้าจะงามสักหน้อย แม่อุ๊ยเมื่อก่อนเนาะ บ่ต้องว่าน้อยละ เป๋นคนแป้หมดหรอก โอ้ เป๋นคนแป้เนาะ สาธุ สาธุ โอ้ ระลึกเถิงเรื่องเก่านี่ยิ้มเนาะ นั่งยิ้มอยู่เนาะ บ่าเดี่ยวนี้เนาะ มีความสุข มีความสุข โอ้ สาธุ วันนี้ทำหื้ออุ๊ยมีความสุขก็ดีใจ๋แล้วเนาะอุ๊ยเนาะ เจ้า สาธุ รักษาสุขภาพเน่อ บุญฮักษา อุ๊ย เอา สลับสาย สลับสาย แม่เพนคนสู้ชีวิตอู้เถิงก็มาเลย เจ้า ไหว้สาเจ้า นะมหา เจ้าแม่ ชัดเจนดีเด้อ อ้าว ว่าไป แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า สาธุ มีหยังเพิ่มแหม ก็ว่าสำคัญเนาะ ข้อตี้นึ่ง วัดความคิด ข้อตี้สอง วัดความดี ข้อตี้สาม วัดความดัน ข้อตี้สี่ วัดความจ๋ำ ข้อตี้ห้า วัดสายต๋า ข้อตี้หก วัดหัวใจ๋ ข้อตี้เจ็ด วัดสังขาร ข้อตี้แปด วัดสันดาน ข้อตี้เก้า วัดเจ้าตะเกาเด้อ สาธุ สาธุ มหาชัดเจนเจ้า ไหว้สาเจ้า เออ อันนี้เปิ้นย้ำสิ่งหมู่นี้เพื่อจะหื้อคนเฮาได้เข้าใจ๋นะศรัทธา บางพ่องก็ว่ากำเก่านะ กำเก่านะ ดีอย่างครูบาอาจ๋ารย์เปิ้นว่าเนาะ เจริญปอน โยมแม่ โยมแม่ โยมแม่นารัตะ เจ้า ไหว้สาเจ้า ว่าใดแม่ โอ้ ก่ำลังตื่นแหมะ ก่ำลังตื่นแหมะ ก่ำลังตื่นเลย น่า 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 ตื่นก็มัวขี้หูขี้ต๋าอยู่โทรศัพท์แล้วเนี่ย ว่าใด ว่าใด เปิ้นอู้เรื่องหยังป้อบ่ฮู้ ก่ำลังตื่นน่ะ ขึ้นมาจะได้บ่ฮู้เรื่อง โอ้ น่ะ ได้กะโทรศัพท์อะกะอีแม่ จ้ะ เก่งกะโทรศัพท์ เออ เดี๋ยวเขาจะมาวันตี้ 11 จะฝากปฏิทินไปหื้อแม่เน่อ แล้วก็อัน ต้านจะมาบ่ ก็บ่ได้ไป แต่กะหื้อเขามาก่อน เดี๋ยวจะฝากไปหื้อแม่ก่อน แล้วก็มาเน่อ จ้า มีเวลาจะไปหาเน่อ สาธุ สาธุ โอ้ แม่สุดแก้ว บ่ตันฮับเน่อ สายวางไปหาแม่สุดแก้ว คำอ้วน ตะกี้แม่สุดแก้ว ศิลาพร ศรีเตี้ย เจริญปอน แม่สุดแก้ว คำอ้วน เออ อันนี้ประจ๋ำทุกวันเนาะ แม่ฟังตึงวัน ตี้วิทยุแม่ดับไป อ๋อ กะ วิทยุแม่ดับ เพราะว่าวิทยุถ่านหมดก็ว่าใด มันบ่ค่อยดี เออ นั่น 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 ผิดตี้วิทยุ เจ้า เฮาอู้เถิงเรื่องแต่ก่อนมันม่วนกะ มันจะม่วน ม่วน บ่าเดี่ยว เออ แต่ เจ้า เอ๊ะ มันก็บ่ใจ้เมิน แต่ว่านะ อีแม่ เฮามากึ๊ดผ่อแล้วเนี่ย 50 60 ปี๋นี่บ่ทายฮู้เนาะ เจ้า เฮาก็นึกเถิงเขาม่วนอยู่นะ อีแม่ ม่วน ม่วน สมัยแต่ก่อนมันม่วน บ่ใจ้ มันบ่ใจ้ เออ มันบ่ใจ้ เออ เออ ละอ่อนบ่าก่อน เฮาเดินไปดูหนัง ถ้ามีรถไฟอะ เออ เตียวตะกั๋นเป๋นหมู่อะ เออ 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 ม่วนล่ะ เอาไปฉายของเนี่ย ต๋ามแขกอย่างหั้นว่า เออ นั่น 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 ต๋อนไปนี่ม่วนนะ ต๋อนเดินกลับนี่โต้อิดเนาะ ใค่หลับ เออ ใค่หลับ นั่นล่ะ มันม่วน เออ ต๋ามไป ฉายกาแปะเนี่ย เออ เจ้า เจ้า แม่ เจ้า มันม่วนเนี่ย จะเหมือนบ่าเดี่ยวหรอก บ่าเดี่ยวนี้ยุคสมัยเปลี่ยนไป ขี่รถแข่งแผ้วแผ้วไป ต่างคนต่างไปเนาะ ถ้าสมมุติว่าเฮาปั่นรถถีบอะ เขานึกว่าเฮาเป๋นหมาตั๋วนึ่งเนี่ย เออ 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 โอ้ เฮาต้องเดินตวยเขาอี้เนาะ เออ แม่นกะ เออ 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 มันม่วน แต่ก่อนมันม่วน มันม่วน เออ เออ มันจะเหมือนบ่าเดี่ยว ก็ย้อนไปหาบ่ได้แล้วเนาะ มันผ่านมาแล้วเนาะ ฉะนั้น เออ ต้องมีความสุขอยู่กับปัจจุบันทุกขณะเนาะแม่เนาะ เจ้า สาธุ บุญฮักษา ขอบคุณแม่นะ เจ้า สาธุ สาธุ เจ้า โอ้ สาธุ ป้าอู้เรื่องเก่าเปิ้นม่วนกั๋น อ่ะ เจริญปอนโยมแม่ แม่บัวคำ เทพศิริ ไหว้สาเจ้าลูก เออ เป๋นสาวตำรวจมาจีบก่อ โยมแม่อินว่าต๋อนเป๋นสาวตำรวจมาจีบ นั่งตักอี่แม่ปั่นฝ้ายอี่ว่า เออ นั่น เอาบ่าวไปนั่งตักดูอี่แม่ ตลกดี เจริญปอน อี่แม่ว่าอย่างใดพ่อง อากาศบ้านเฮาเป๋นใด โอ้ย เย็นนะลูก เย็นเหมือนกั๋นเนาะ ตังเพก็เย็นแต่บ่นักเต้าใด แม่ บ่เถิงกับหนาว โอ้ย ไหว้สาเจ้าลูกเนาะ เจ้า อี่แม่มีเวลาจะปิ๊กไปเน่อ ไปบิณฑบาต เจ้า รักษาเนื้อรักษาตั๋วนะลูก สาธุแม่ สาธุ ขอบคุณ ขอบคุณเน่อ เจ้า วันตี้ 30 จะไปเน่อแม่ 30 เจ้า จ้า สาธุ ไม่ตื่นตี 2 ล่ะลูก อ๋อ ฟังตวยกั๋นตี 2 เนาะ เอา ก็รอฟังอยู่ เออ สาธุ สาธุ เจ้า สา บุญรักษาแม่เน่อ เจ้า โอ้ ตื่นตั้งแต่ตี 2 บ่หลับบ่นอนกั๋นคนเฒ่า ฟังรายก๋าน เออ แม่จันทร์ศรีสุขา เจ้า ไหว้สาเจ้าตุ๊ลุง เจ้า อีแม่ อันนี้ก็ตื่นแล้วยัง วันนี้ตื่นแล้วกา ตื่นตั้งแต่เจ๊าแล้ว นึ่งข้าวแล้วยัง แม่มันนึ่ง หุงเอา อ๋อ ดี แม่หุงข้าวเจ้า เออ นะ กิ๋นข้าวหุงดีนะ อีแม่ ดีต่อสุขภาพ เจ้า กิ๋นข้าวหุงมาตลอด บ่ใจ้กิ๋นข้าวนึ่ง โอ้ ดีแล้ว ดีแล้ว เออ เปิ้นจะไม่แค่ เออ ม่วนก่อ ฮะ เกยก่อ เกยก่อ เกย ตันก่อ เกย เกิดตันก่อ ตัน เฮายังตัน เออ แบกไม้แข่ตวยคนป้อ ไปตวยป้อ เออ ม่วนเนาะแม่เนาะ เปิ้นไปส่องกบส่องเขียดนะ เจ้า เปิ้นหื้อเฮาติ๊นะ เจ้า เนาะ เจ้า เออ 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 แบกแข่เหียติ๊กบติ๊เขียดเนี่ย กะหันเนี่ย บ่หันกะ บ่หันกะ อีนะ ม่วน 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 อ้าว สาธุนะ ขอบคุณอีแม่นะ เจ้า ไหว้สาเจ้า โอ้ แม่สุดแก้วนี้ สี่ห้าตึ๊ดแล้ว ฮับบ่ตันเนอะ อีแม่เนอะ เอา แม่สีทอนป่าไผ่ดู เออ เอาตี้ครอบออกแล้วยัง ยัง นอนนี่อยู่ เออ นอนนี่อยู่ ยังครอบอยู่เนาะ เออ ติดอยู่ กึ๊ดเติงหาลูกนะก้า เออ ถึงโทรเนี่ย เออ นะก้า เฮาก็กึ๊ดเติงหาอีแม่นะ เออ กึ๊ดเติง หา หนูก็นึกว่าบ่กึ๊ดเติงหาแม่ละอี โอ้ กึ๊ดเติงหาตลอดนะ อู้เถิงตลอดนะ แต่บ่มีเวลาไปหาเตียนเนอะ เจ้า เดี๋ยวนี้อยู่วัดเหล่ามณฑาอยู่กา เจ้าแม่ วัดเหล่ามณฑาจะมีกิจกรรมตี้นี่อยู่ แล้วก็เสร็จนี่แล้วก็จะไปวัดม่อนฤๅษีนะแม่ โอ้ กิจกรรมนักเนาะ เออ จะเต็ม งานครูบาอาจ๋ารย์นะ เปิ้นจ้วยเฮา เฮาจ้วยเปิ้นอันกำเนาะ แม่นละ แม่นละ จ้วยเปิ้นเต๊อะ เออ เจ้า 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 เฮาได้มีความสุขของเฮาเนาะ เออ เจ้า ได้ทดแทนบุญคุณครูบาอาจ๋ารย์ก็ถือว่าเป๋นความสุขเฮาละแม่ แต่กะ ความสุขของเฮาละ เจ้า อยู่ดีมีสุขเน้อ เจ้า สาธุ บุญรักษาแม่เน้อ เจ้า ก็เหมือนกั๋นนะเน้อ สาธุ สาธุ บุญรักษา เอ้า ญาติโยมตังหลายมาแล้ว แม่สุดแก้ว ศรีเตี้ย ศรีนคร กราบไหว้สาเน้อ ท่านพระมหาเจ้า โอ้ วันนี้ก็มีบุญแถมวันเน้อ เออ มี ตื่นขึ้นมาได้มีลมหายใจ ได้ฟังเสียงน้ำเสียงธรรม เจ้า โอ้ สุขอกสุขใจ๋นะเจ้า เจ้า เอา เพราะว่าผู้สูงวัยนี่นะ มันตึง เติงเวลามันตึงตื่นกั๋นแล้ว นะก้า เนาะ ตื่น โอ้ เอาตึงธรรมะธัมโมเนี่ยเป๋นชีวิตจิตใจ๋เจ้า เจ้า ขอบคุณอีแม่เน้อ ติดต๋ามอยู่เน้อเจ้า สาธุ สาธุ ชัดเจนดีเน้อ ขึ้น 98.75 นี่นะเจ้า ขอบคุณ วัดห้วยตองสัก ขอบคุณ เจ้า ขอบคุณเจ้า โอ้ วัดห้วยตองสัก เจ้า กราบไหว้สาเน้อ สาธุ สาธุเจ้า เจ้า สาธุอีแม่เหมือนกั๋น เจริญปอนแม่น้อม สุภาวงศ์ เจ้า สาธุ วันนี้ได้ฟังตลอดละเด้อ เออ ได้ฟังตลอด โอ้ เรื่องต๋ามแข่ได้ต๋ามด้วยเปิ้นก่อน่ะ จ้า ต๋ามแข่ช่องเคียดเป๋นต๋าดีม่วนเนาะแม่เนาะ เออ เออ ช่องเคียดต๋ามโกมใส่น้ำมันเนาะ เมี้ยง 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 เออ เมี้ยง เมี้ยง เมี้ยงนะ ตื่นมาเมื่อเจ๊าจกหูดังมีกะขี้หมิ่นกลม เจ้า เออ สาธุ ขอบคุณอีแม่นะ เจ้า ขอบคุณ ขอบคุณ บุญฮักษาแม่เน้อ แม่น้อม สุภาวงศ์ เอา เจริญปอน แม่น้อยกาดนัด อ่ะ ไปกาดนัดกั๋นเต๊อะปี้น้อง เจ้า ไหว้สาเจ้า ปตท.แล้ว โอ้ แต่ว่าปตท.มันหนักเกินเนาะ เจ้า อีแม่ ความพยายามมีในความสำเร็จก็มีหั้นนะเจ้าเนาะ เจ้า อ่ะ ว่ามีหยังมาแบ่งปัน ยายก็ มีคนก้อมเหมือนเดิมนะเจ้า เจ้า แต่กำจงวันละกำนี่จะมีแบบมีธรรมะวันละพุธนะเจ้า เจ้า ต้นไม้หนึ่งต้น แปงไม้ขีดได้ล้าน ไม้ขีดหนึ่งก้าน เผาไหม้ตึงป่า เป๋นกำสะท้อน ถ้าย้อนกั๋นมา ไม้ขีดจากป่า ปิ๊กมาเผาได้ ป่าหื้อกำเนิด เกิดจากป่าไม้ มาเผาได้บ่ฮู้ ลูกๆ หลานๆ บ่ฮู้บาปบุญ บ่ฮู้บุญคุณก๋ำเนิด ใผกตัญญูนับว่าประเสริฐต่อผู้ก๋ำเนิดเฮามา ไปเหมือนไม้ขีด ปิ๊กมาเผาป่า เปิ้นก็ฮ้องว่าอกตัญญู ลูกหลานตังหลายขอหื้อกึ๊ดดู หื้อกตัญญูฮู้คุณ ตอบแตนป้อแม่ มันบ่หายสูญ บ่ลืมบุญคุณเหมือนไม้ขีดเจ้า เจ้า เอาธรรมะวัดละกำเนาะเจ้าเนาะ สาธุแม่ ผู้รักษาศีลอุโบสถคนแรกก็คือพระนางวิสาขานะเจ้า เจ้า วัดแรก วัดแรกของพุทธศาสนาคือวัดเวฬุวัน สร้างโดยพระเจ้าพิมพิสารนะเจ้า ไหว้สาเจ้า เอาสองบทเลยนะเจ้า สาธุ ขอบคุณอีแม่ เอ้า ย้ายไปตางชัยปราการพ่อง ตั๋วแทนชัยปราการมาแล้ว กราบไหว้สาเจ้า อ๋อ เสียงใสจิกกุ่งน้อย ว่าจะมาโทรแล้วนะ ฟังเลยเนาะ ฟังเราอยู่ตังหลายนะ อด ก็ถามหา มาโทรมาก็ถามหาเจ้า อดบ่ได้เหมือนกั๋นแหละ ต๋ามแค่ช่องเขียดอยู่ก้านี่ เจ้า ชัดเจนดีนะท่าน สาธุ ขอบคุณอีแม่เน้อ เจ้า ไหว้สาเจ้า ติดตามตลอด ฟังตลอดอะ เจ้า ดีแล้ว ดีแล้ว เดี๋ยวจะฝากปฏิทินไปหื้ออีแม่เน้อ สาธุ สาธุ เอา เจริญปอน สายใหม่จากตางใดเอ่ย เจ้า ไหว้สาเจ้า อันมหาเจ้า เจ้า อีแม่หยัง เนี่ยอยู่บ้านดอยสะเก็ด แม่อุ้ยสาวคุ้มตะวันเจ้า อื้อสาวคุ้มตะวัน เจ้า แม่กะตันได้ไปส่องเขียดอยู่เหรอ แม่เป๋นอ่อนนะก็นะ ไปตวย แม่ ผมบอกไปส่องเขียด ไปตวยอีป้อ ไปคุยกั๋นไปเป๋นหมู่เป๋นหมู่ เตียวกั๋นเลิกม่วน ม่วนดีนะเนาะ ได้คนหน่อย คนหน่อยก็เอามาเปาะกั๋นเนาะแม่เนาะ น่าจะ ต๋ามแขกไปก๋ายไปหิ้วไปซ้ำอะ น่ะ น่ะ ม่วนจ้ะ ม่วน ไปป้อหลวงแต่ก่อนเนาะ ตวยกั๋นเป๋นเส้นเป๋นสายเนาะ เจ้า เพราะว่าแม่ เฒ่าบางคนหนุ่มว่าละอ่อนตวยกั๋น ม่วน แล้วก็เก๋ เอาบักขี้อ้นมาตวยอะ ถ้าคนใดนั่งนับบังหน้าเฮา บังต๋าเฮา เฮาอ้อมขี้อ้นจ้งใส่หัวเขา ปาอู้เรื่องเก่านี่ม่วนนะ คนเฒ่านี่ห่มเรื่องเก่า เฮาก็บ่ห่มแล้ว นึกถึงตี้เก่าตี้หลังก่อนน่ะ ต๋อน หยังคือกั๋น มันสมัยบ่าเดี่ยวเนาะ เจ้า อีแม่ บ่าก่อนสังคมมันสงบเรียบร้อยเนาะ บ่าเดี่ยวนี้ไว้ใจ๋ใผบ่ได้ จะอ่อนลูกเต้าหลานเหลนเฮา ตี้เฮาปะจวยเฮา ผูกแขนกั๋นไปลูก ต๋อนน่ะ ใช่ ใช่ ใช่ละ ใช่ละ เอาขี้อ้นไป เฮาไปจ้งใส่หัวเขานะ เขาลัก บอก เขาลักหัว เอามาได้หันไอ้เจ๊ที สาธุ เนี่ย เอา สาธุ ขี้อ้นจ้งใส่หัวเขา ไปฟังซอกั๋นนะ เตียวกั๋น จ้ะ เจ้า ไหว้สาเจ้า เป๋นก๋ำลังใจ๋หื้อต้านเน่อ สาธุ ขอบคุณอีแม่เน่อ โอ้ แม่อื้อสาวอี้นะ จื้อแปลกดีเฮ้ย เจริญปอนโยมแม่อุ๊ย แม่อุ๊ย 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 ไหว้สาเจ้า ท่านมหา ติดต๋ามฟังอยู่เจ้า โอ้ เวียงป่าเป้าเนี่ย แม่ฟังตางเฟซบุ๊กเนาะ เจ้า แม่นแล้วเจ้า ฟัง ตางโทรศัพท์เจ้า นี่ตางเวียงป่าเป้าเปิ้นฮับตี๋ 5 ปู้นเนาะแม่เนาะ เจ้า แม่นแล้วเจ้า เจ้า นะ อีแม่ฟังก่อนตางเฟซบุ๊ก ขอบคุณแม่ชีเน่อ ฟังตางโทรศัพท์ทุกต๋นทุกองค์เลยเจ้า เจ้า วันตี้อันนี้ก็ปะกั๋นแล้วกั๋นนี่ วันตี้ 11 นี่ เจ้า วันตี้ 11 ปะกั๋นอยู่เจ้า เจ้า เจ้า จะไปอยู่เจ้า สาธุ อีแม่ปะกั๋น ปะกั๋น บุญรักษานะแม่นะ เจ้า สาธุ สาธุเจ้า ติดต๋ามกั๋นอยู่เนาะ อ้าว แม่สมบูรณ์ บ้านไร่ศิลาทอง นักร้องเสียงดี แท้ละ อีจ้อยหลังกำเหมาะ จ้อยหยังน่ะ เอายาวๆ ก็ว่าสั้น ฮะ จ้อยสั้นๆ สักหน่อยก็ได้ เอ้า เดี๋ยวตะวันมันหินขวางหัว นะกะ โอ้ย อีนี่อย่างไร แจ้งมืดมาจ้อยอีเนาะ แต๊กะ แต๊กะ เดี๋ยวเขาหินขวางหัว จ้อย จ้อยสมัยไปก้านเขียด จ้อยสมัยไปก้านเขียดกะ ได้ก้านเขียดได้เปิ้นกะ โอ้ เป๋นคนบ้านนอกก็ สมัยเป๋นสาวแถวพุ้นนะ ดี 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 รับตำราไปด้วยกั๋นสามคนน่ะ มีหมู่หลาย บางวันก็หมู่นัก เออ เดี๋ยววันหลังจะอู้เรื่องก้านเขียดเน่อ วันนี้ปอเต้าอี้ก่อน สาธุ ขอบคุณอี่แม่นะ จะฮับสายอื่นกำ เจ้า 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 เอา อ้าว 1534 อินดู เอา เจริญปอน 1534 ฮับแล้วเน่อ ไหว้สาเจ้า เจ้า อี่แม่จากไหน เขียดนะเจ้า อาจ๋ารย์ เออ อี่แม่ก้านเขียดตวยเปิ้นกา แม่เป๋นหวัด วันนี้ว่าจะไปหาหมอว่ะ อ๋อ เจ้า แม่จะเป๋นภูมิแพ้ค่ะอาจ๋ารย์ เจ้า ประธานการเจนี่ก็บ่ได้เจ้า อ๋อ กา แม่อยู่ไหนก็ แม่อยู่ลำปาง หิมะธนู ตำบลวังเงิน อำเภอแม่ทา จังหวัดลำปางนะคะอาจ๋ารย์ ธนูวังเงินก็แม่เทียนนะกะ แม่เทียนแก้วหนองยางกะ เออ แม่เทียนแก้วหนองยาง หิมะธนู เจ้าพระอาจ๋ารย์ ฟังอยู่เน่อ แม่ฟังตลอดนะ แต่กะ อ๋อ โตกะตันพ่อง บ่ตันพ่องเนาะ เจ้าพระอาจ๋ารย์เนาะ เจ้า แม่ เออ แต่ มันอู้เรื่องบ่าเก่าตึงม่วนแต๊เนาะ พระอาจ๋ารย์เนาะ เออ เนาะ เฮาคนเก่าแล้วเนาะแม่เนาะ เจ้า ไหว้สานะพระอาจ๋ารย์ โยมแม่เป๋นก๋ำลังใจ๋ตลอดนะ ฟังตลอด แต่บ่คันตาได้โทรนะเจ้า สาธุ ขอบคุณอี่แม่เน่อ เจ้า ไหว้สาเจ้า วันนี้จะไปหาหมอนี่พระอาจ๋ารย์ เออ ไปเหีย ไปเหีย ดูแลสุขภาพก่อนเน่อ อี่แม่เป๋นห่วง เป๋นห่วง แม่จันสม มณีจักร กาดแม่สาว แม่อาย เจ้า นมัสการเจ้า ท่านมหา เจ้าแม่ รีบกอบ รีบโกย รีบถ่อ รีบพาย ตลาดจะวาย สายบัวจะเน่านะเจ้า เจ้า อันกำบ่าเก่า บ่าเก่าวันนี้ก็ อันว่ามันๆ ก็ฝังใจ๋ดีเนาะ เออ ใจ้ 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 เออ มันฝังใจ๋ มันมีความหมาย ฟังท่านมหาตั้งแต่ ตี 3 มาเนิ่นนะเจ้า โอ้ ขอบคุณอี่แม่ ก็เป๋นก๋ำลังใจ๋หื้อกั๋นเนาะ เจ้า ฟังตลอดนะเจ้า กู้ต๋นกู้องค์ แต่เริ่มได้โทรได้เจ้า เออ เอาละ รบกวน วันนี้เลย เจ้าอี้นะเจ้า สาธุ นมัสการเจ้า บุญรักษาแม่เน่อ เจ้า ปี้น้อง ปี้น้อง ปี้แม่ 6503 อ้าว สายสุดท้าย 6503 จากตังใดแม่ จากบ้านบวกขอห้า ตำบลนครเจดีย์ แม่ไข่แก้ววงศ์คำเจ้า อ๋อ ไข่แก้ววงศ์คำเนาะ เจ้า แม่ก็ได้ 13 แค่ส่องเขียดส่องแมงซีเหมือนกั๋นนะท่านอาจ๋ารย์ อ๋อ แมงหยังก็ แมงจี แมงซี แมงซี แมงขี้ อันนั้นก็ขี้งัวขี้ควายนะคะ อ๋อ ท่านอาจ๋ารย์ ส่องบ่าคืนกาแม่ ส่องบ่าคืนกา อ๋อ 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 แมง เออ เอามาแก๋งใส่ผักลาท่านอาจ๋ารย์ โอ้ เฮาส่องแมงนุน แมงนุนตี้มันอยู่กิ๋นใบมะขามแม่ แม่ เจ้า แมงจีนูนนี่ก็เปิ้นว่า แมงนูน เออ เนาะ เออ ก็เนี่ย วิถีชีวิตสมัยเก่า อู้ไปแล้ว ย้อนไปแล้ว มันก็ม่วนสุขใจ๋เนาะ เจ้า มันม่วนอกม่วนใจ๋ดีอะ เออ ย้อนไปนะ สมัยบ่าเก่านะ บ่าเดี่ยว โอ้ มันหยังล้ำเหลือเหาะ เออ นะกะ เอาละนะ อี่แม่ เวลาตุ๊ลุกหมดแล้วเน่อ เดี๋ยวจะคืนเวลาหื้อรายก๋านซะ เจ้า เป๋นก๋ำลังใจ๋เจ้า เจ้า สาธุ สาธุ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ อ่ะ สาธุ อี่แม่ อยู่ในสายอยู่ อู้เลย